好啊，講一個芝麻蒜汁燒春雞。材料：芝麻雞一隻，蒜蓉適量，芝麻適量。做法：芝麻雞湯洗乾淨，去內臟，抹乾水分，以紹酒適量、生抽適量、五香粉適量，加少許鹽及胡椒粉，開成醃料，塗勻雞身內外，醃半小時，燒滾一鑊油，把芝麻雞放入油鑊內，炸至表面呈金黃色，撈起，擎乾油分，撕開數件，或拆絲鋪碟上，放進焗爐內，以大火焗15分鐘。取出後，將蒜蓉爆香，以少許生抽、糖、麻油及生粉水埋一薄芡，淋於雞件面上，再撒上適量白芝麻，就可進食。上台進食可以，呢個就芝麻蒜汁燒春雞。哇！咁啊燒隻燒春雞咧，就細細隻咁樣咧，燒春雞咁啊，可以燒一隻兩隻都得嘅。咁啊整一個好易做啦，呢個燒春雞。多謝觀看、訂閱、點讚。好，拜拜。